హల్లెలూయా! దేవుని పరిశుద్ధ నామమునకు స్తోత్రం కలుగును గాక. యెహెజ్కేలు గ్రంథము 36వ అధ్యాయము 8వ వచనంలో మనం చూసినట్టయితే, మీరు చిగురు పెట్టి మీ ఫలములు ఫలించుదురు అని చెప్పి వ్రాయబడిందండి. ఆమేన్. హల్లెలూయా! ఈరోజు దేవుడు మనకిస్తున్న వాగ్దానం ఏంటంటే, మీరు చిగురు పెట్టి మీ ఫలములు ఫలిస్తారు అని చెప్పి. చూడండి, ఫర్ ఎగ్జాంపుల్ మనం ఒక చెట్టును చూసినట్టయితే, అది చిగురిచ్చినట్టయితేనే అది ఆకులు వేస్తది. తర్వాత పువ్వులు పూసి, కాయలు కాసి అదెంతో ఫలభరితంగా ఉంటదండి. ఒకవేళ అది చిగురు పెట్టినట్టయితే ఆ చెట్టు వెండిపోయి అది మోడు బారిన దానిలాగా ఉంటది. కానీ ఈరోజు దేవుడు అంటున్నాడు, ఎలాగైతే ఒక చిగురు పెట్టిన చెట్టు అది పువ్వులు పూసి, కాయలు కాసి ఫలభరితంగా ఉంటుందో, అదే విధంగా ఆ చెట్టు వలె నీవు కూడా నీవు చేస్తున్న ఉద్యోగంలోనే కావచ్చు, నువ్వు చేస్తున్న బిజినెస్‌లోనే కావచ్చు, నీ కుటుంబంలోనే కావచ్చు, నీవు కూడా చిగురు పెట్టి మీ ఫలములు ఫలించుదురు అని చెప్పి దేవుడు ఈరోజు మనతో చెప్తున్నాడండి. ప్రభువటి కృప మనందరికీ దయచేయును గాక. ఆమేన్. హల్లెలూయా.